នៅថ្ងៃពុធនេះតុលាការកំពូលបានបដិសេធបណ្ដឹងសារទុកចំនួន2របស់លោកកឹមសុខដែលទី1ទាមទារឲ្យលោកហ៊ុនសែនមកតទល់ជាមួយលោកនៅតុលាការនិងបណ្ដឹង1ទៀតគឺការសុំនៅក្រៅឃុំ កាលពីថ្ងៃទី17ខែកុម្ភៈឆ្នាំ2017នេះសាលាដំបងរាជធានីភ្នំពេញបានបង្កប់ឃុំខ្លួនលោកកឹមសុខជាបណ្ដោះអាសន្ននៅពន្ធនាគារព្រៃសដោយចោទពីបទញុះញង់ឲ្យប្រព្រឹត្តបទឧក្រិដ្ឋជាតិនិងបរិហាកេរ្តិ៍ជាសាធារណៈពាក់ព័ន្ធនឹងការវិភាគករណីការបាញ់សម្លាប់លោកកែមលីប៉ុន្តែការចោទប្រកាន់នេះត្រូវបានមេធាវីការពារក្តីលោកកឹមសុខប្តឹងជំទាស់មកតុលាការកំពូល ប៉ុន្តែនៅថ្ងៃពុធនេះលោកស្រីកឹមសុខាវីប្រធានក្រុមប្រឹក្សាជំនុំជម្រះនៃតុលាការកំពូលបានបដិសេធបណ្ដឹងសុំនៅក្រៅឃុំរបស់លោកកឹមសុខដោយលើកឡើងថាការសម្រេចរបស់តុលាការជាន់ទាបធ្វើឡើងត្រឹមត្រូវតាមនីតិវិធីច្បាប់ចំណែកបណ្ដឹងសារទុករបស់លោកកឹមសុខដែលទាមទារឲ្យតុលាការកោះហៅលោកហ៊ុនសែនមកតទល់ក្តីជាមួយនោះក៏ត្រូវបានលោកខឹមបុណ ប្រធានក្រុមប្រឹក្សាជំនុំជម្រះនៃតុលាការកំពូលសម្រេចបដិសេធនៅថ្ងៃនេះដែរដោយថាបណ្ដឹងនោះធ្វើឡើងពុំមានមូលហេតុត្រឹមត្រូវបន្ទាប់ពីស្ដាប់សារដីការួចលោកកឹមសុខបានលើកឡើងថាការសម្រេចរបស់តុលាការធ្វើឡើងតាមការចង់បានរបស់លោកហ៊ុនសែនលោកជួងជងីមេធាវីការពារក្តីឲ្យលោកកឹមសុខសម្ដែងការខកចិត្តចំពោះការសម្រេចរបស់តុលាការដោយថាមិនបានផ្ដល់ភាពយុត្តិធម៌ឲ្យកូនក្តីរបស់លោក លោកបានបន្តថាចំណែកការទាមទារឲ្យដើមបណ្ដឹងទៅជួបនៅតុលាការជាវិធីដែលមានដំណោះភាពហើយត្រឹមត្រូវល្អបំផុតដើម្បីឲ្យឃើញពីជំហរច្បាស់លាស់របស់អ្នកប្តឹងនិងឃើញពីហេតុផលនិយាយការពីរបស់ចុងចម្លើយប៉ុន្តែដើមបណ្ដឹងមិនចូលទៅតែប្រកាសសិទ្ធិឲ្យមេធាវីដែលវាមិនមែនជាចំណាត់ការដែលមានភាពយុត្តិធម៌និងមានដំណោះភាពនោះទេ លោកសំចាន់គៀអ្នកនាំពាក្យសមាគមអាត់ហុកបានថ្លែងថាការបន្តឃុំខ្លួនលោកកឹមសុខនៅពន្ធនាគារមិនបានចំណេញអ្វីដល់រដ្ឋាភិបាលនិងតុលាការឡើយលោកស្នើឲ្យរដ្ឋាភិបាលក៏ដូចតុលាការធ្វើការពិចារណាចំពោះករណីនេះហើយដោះលែងលោកកឹមសុខឲ្យបាននៅក្រៅឃុំ កាលពីថ្ងៃទី13ខែកុម្ភៈឆ្នាំ2017លោកគីតិចមេធាវីរបស់លោកហ៊ុនសែនបានប្តឹងលោកកឹមសុខដោយទារសំណងជំងឺចិត្តចំនួន50ម៉ឺនដុល្លារបន្ទាប់ពីលោកបានធ្វើអត្ថាធិប្បាយថាគណៈបកប្រជាជនកម្ពុជាជាអ្នកនៅពីក្រោយករណីឃាតកម្មលោកកែមលីក្រៅពីបណ្ដឹងខាងលើនេះលោកកឹមសុខ ក៏ត្រូវបានលោកហ៊ុនសែនប្តឹងមួយករណីទៀតដោយចោទរដ្ឋាភិបាលថាបានរៀបចំឲ្យមានប្រព័ន្ធមួយដើម្បីសម្លាប់មនុស្សនិងវែកមុខរកឃាតករមិនឃើញ ស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍លោកអ្នកនឹងដឹងពីព្រឹត្តិការណ៍ថ្មីៗស្ដីពីទស្សនៈយុវជនសង្គមនិងនយោបាយនៅកម្ពុជា ចាស់ព័ត៌មានដែលរៀបរៀងដល់នាងខ្ញុំនាពេលនេះសូមចាប់តែត្រឹមប៉ុណ្ណេះសូមជូននាទីទស្សនៈនយោបាយ នេតិបទអត្ថាធិប្បាយនយោបាយស្ដីអំពីកលបិចតរោគអំណាចប្រមូលផ្ដុំរបស់លោកហ៊ុនសែនចាប់ផ្ដើមតាំងពីថ្ងៃរដ្ឋប្រហារឆ្នាំ1997ភាគបញ្ចប់ចាសសម្រាប់បទអត្ថាធិប្បាយនេះជម្រាបជូនដល់លោកមេឃសុវណ្ណារា បានដឹកនាំការសម្របសម្រួលផ្នែកនយោបាយរបស់សម្ដេចក្រមព្រះនរោត្តមរណារិទ្ធចប់សង្គ្រាមស៊ីវិលថ្មីនេះជប៉ុនបានដើរតួសំខាន់និងសកម្មជាងគេនៅក្នុងការស្វែងរកសន្តិភាពដើម្បីសម្រេចបាននូវផែនការសន្តិភាពនេះ ជប៉ុនបានលើកឡើងនូវគោលការណ៍ធំធំ4ចំណុចគឺទី1ការកាត់ទោសកម្បាំងមុខសម្ដេចក្រមព្រះនរោត្តមរណារិទ្ធនៅកម្ពុជាទី2បន្តពីតុលាការយោធាចេញសាលក្រមលោកហ៊ុនសែនស្នើទៅព្រះមហាក្សត្រដើម្បីប្រោសប្រាជ្ញាទានលើកលែងទោសសម្ដេចក្រមព្រះទី3ការបញ្ញត្តិបទឈប់បាញ់គ្នារវាងកងទ័ពដែលស្មោះត្រង់និងសម្ដេចក្រមព្រះនិងលោកហ៊ុនសែនព្រមទាំងផែនការធ្វើសមរកម្មកងទ័ពហ្វុនស៊ិនប៉ិចចូលទៅក្នុងកងយុទ្ធពលខេមរៈភូម
ដែលដឹកនាំដោយសម្ដេចក្រុមព្រះទាំងសម្ដេចក្រុមព្រះនរោត្តមរណឫទ្ធិនិងលោកហ៊ុនសែនបានទទួលយកគំនិតផ្ដួចផ្ដើមសន្តិភាពរបស់ប្រទេសជប៉ុន
លោកហ៊ុនសែនសម្រេចចិត្តដោយគ្មានការរារែកទទួលយកផែនការសន្តិភាពនេះព្រោះគាត់បានប៉ាន់ស្មានខុសពីសភាពការណ៍នៅក្រៅរដ្ឋប្រហារហ៊ុនសែននឹកស្មានថាកងទ័ពរបស់ហ៊ុនសែនប៉ិចត្រូវចុះខ្សោយហើយថាហ៊ុនសែនប៉ិចគ្មានលទ្ធភាពនិងសមត្ថភាពអាចរៀបចំកងទ័ពដើម្បីវាយបកទៅលើកងទ័ពរបស់គាត់វិញបានឡើយប៉ុន្តែការវាយតម្លៃនឹងប៉ាន់ស្មានរបស់ហ៊ុនសែនគឺខុសស្រឡះរួចទៅហើយ ព្រោះហ៊ុនសែនបានបង្កើតឡើងនៅមូលដ្ឋានដ៏រឹងមាំមួយនៅតំបន់អូស្មាច់នៅភ្នំប៉ោយខេត្តបន្ទាយមានជ័យនិងឧដុង្គមានជ័យរួមទាំងតំបន់សែនចែវស្រុកសំឡូតខេត្តបាត់ដំបងកម្លាំងទ័ពហ៊ុនសែនបានសហការជាមួយកម្លាំងកងទ័ពខ្មែរក្រហមនៅតំបន់អន្លង់វែងម៉ាឡៃកំរៀងនិងប៉ៃលិនដែលមានព្រៀបខាងយុទ្ធសាស្ត្រយោធាជាងលោកហ៊ុនសែនទោះបីលោកហ៊ុនសែនគ្រប់គ្រងកម្លាំងទ័ពច្រើនជាងក៏ដោយយុទ្ធសាស្ត្ររ
ตามระยะการบำบายกำลังฟอนสัมไปจิตรานจุ่มเรียกำเรียมกำไห่หนึ่งการบำพัดบำไพ่ดอสมาชิกหนึ่งสกามมาชวนนำมูลฐานอ้อยเจาะซอยหนึ่งเจาะโจ้จิมวยคณะปะประชิดชวนกัมพูชีหนึ่งมันชอบสกามมาเพียบนโยบายกอมโตรคณะปะฟอนสัมไปหนึ่งตีปีการสำลับมนตรีโยเทียจังขั้วระบบฟอนสัมไปบานมวยจุ่มนวล ผลตายหลงซานบัดบองโนเพียบสลบฉบับหนึ่งการตัวสกอร์ปีสะกมอันตรายเชียดมีนเจียนองค์การสหประชาชาติบานสำไรเมนตัวสกอร์รัฐบาลบอกเกิดในที่กรงพรมปิงผลตายบานตัวโยกซาตั้งระบบปฏิผู้ดักนำโดยสมัยกรงเปรียโจร่วมประชุมนำมหาสนบานองค์การสหประชาชาติในที่กรงยุยยอกเนื้อไทยกัญญาชนะมาป้อนประมุ่ยเก่าสับปรมเปิล สมาคมอาเซียนอาเซียนเนย์บ้านสำไรจัวกาดาเปียสมโจชีสมาชิกระบบกัมพูชีในขนมประเทศอาเซียนหนึ่งประเทศปลายจมวยทำทอมบันเกาโต้รัฐประหารในปลายจมวยเฮรันมัทโตมักเอารัฐบาลกรงพรมเป็นดักน้ำได้ลูกคนแสนส่งเครียมเตอร์ไพรเดทว่าประโยชน์ประช่างนังการเฉลียนเปลี่ยนนังการกรุบกรองระบายยวนเจียงปีตัวสวัสดิ์บันการล้างซาจิตใหม่ลูกคนแสนมันจับดามอนุวัตนโยบายยุทธศาสตร์ชีวิตใดหนึ่งดีฟิตระบบกัดจีเล็กทีปี ตามระยะการตัดตัวโยกและคานซ้อนตะเพียบรูปตามระบบประเทศญี่ปุ่นขนมตึกดาวกลมเต้ยไอคานแต่บ้านเรากำลังนโยบายหนึ่งไรชนะสมพันจัดตั้งโยเทียฟอนสัมไปพร้อมแจงการรวมรวมองค์การจัดตั้งนโยบายหนึ่งโยเทียระบบขมายกระหอบผ่องได้การจัดชนะระบบฟอนสัมไปนักใครกระกระชนะมาป้อนประมุ่ยการสับประบายหนึ่งมูลละหัดนับปีคราวในการจัดชนะคณะปะฟอนสัมไปเมียนเป้มันบอลปีไข่เต๋การเรียบจำครวนโจรวมประกวดประเจยในขนมการบอชนะ คณะได้รัชนาสมพันธ์คณะปะฟอนสัมไปนั่งบรรนายปะนาตามูลฐานตราบานติดต่อมนั่งบำเพ็ญได้หลงหุ่นแสนในกรอยประกาศรัฐประหารปรามประมวยกะกระดาชนะมาป้อนประมวยการสับปรมปีคณะปะฟอนสัมไปบานประชุมนั่งกองว่าคาดให้รัฐมัทโตนั่งมาโชว์ใบดำใบก่อสร้างรัชนาสมพันธ์บรรนายนั่งก่อสร้างปะหลังเวงคณะได้สกามมาชวนนั่งสมาชิกปะนำมูลฐานรถเพียกลุ่น หนึ่งเหมือนเฮียนใจมกทัวสกามเพียบกรมโตรคณะปะในหลังเวงโดยให้ท่าคณะปะพิจิตรกัมพูชีบานมังการสกามเพียบกรมเรียวกรมไห่บำเพ็ญบำเพ็ญหนึ่งทัวตกบกมันเองทวีดอกคณะปะฟอนสัมไปมันเมียนไอกระซาโก้นโยบายกัมพูชีนโยบายหนึ่งซานโยบายสำหรับการบอชนาทอ้อยบานจะบ้าเลือหนึ่งเมียนเพียบประกอบประจีนุเตหรือเยอะเป๊ะใครเหตุท่ารัชนาสมพันธ์คณะปะติดต่อม กองว่าคาดเนื้อเฮรันมาถูกนั่งมาเชี่ยวบ่ายสัมเพียรนโยบายบันตาป้อยยังทวนโซดอลลาร์ตะเพียบนั่งสมัติตะเพียบระหว่างคณะปะฟอนสัมไปกองการโจรวมประกวดประเจยนาตีเลียนนโยบายเดสมาเพียบคณีได้จีรัตพรนำตระกาจันฉนาดลงคนซานกบาลยกเปรียบนโยบายเลยคณะปะฟอนสัมไปตามระยะไปใจกติหนึ่งครอบคันฉบับลงคนซานบานอนุมัติฉบับบอชนาดชื่อตั้งสมาชิกดำนางเรียโดยมีการโจรวมติดตัวปีคณะปะฟอนสัมไป ในบ้านปลอดพ่อจำนายสลักชนะดอกคณะปะพิจิตรกัมพูชีตามระยะการแก้ไปรูปประมุ่นใบใจอาสนะปีคณะปะมาชมมาเพียทอมขั้วบำเพ็ญตามประปวนบาลิงสกียังเมาเชียประปวนจากฟอร์ซอนเวงเกณฑ์จำบานถ้าสมัยอนตะบานปราบปรารูปประมุ่นใบใจอาสนะขนมกาเกะในมาชมมาเพียทอมขั้วบำเพ็ญตามประปวนบาลิงสกียังโยงตามเนี่ยจำเนียงการบอชนะประปวนบาลิงสกียัง ใช้จำนวนดอกคณะปะโต้ยได้เข้าปีประปวนจากฟอร์ซันได้ปลอดพอจำนวนดอกคณะปะถมเพราะสำนอสันลักษณ์ชนาทซอลปีกาเกะเนียอาสนะตระบาลจำนวนหนึ่งปลอดเต้าอ้อยคณะปะได้บานตัวสันลักษณ์ชนาทชานเชียงเกะนกน้องเหมือนดอลกาบอชนาทแขกกรงในมวยรูปประมุ่นบาลังสกียังบรรช่วยยืดโยงคณะปะพิจิตรทับไตเสรีในโยมประปุษศาสนา ขนมกาบอชนาทชนะมาป้อนประมวลรอยกายสับใบได้คณะปะนี่ตัวมันสำเร็จชนะ
bay gần đó sinh nhà bay sớm muối phía rồi nên sinh lạc chân là xa rốc. Còn tại cái nạp bạn ấy bàn tự tùa là sinh nạp đọc cầu ấy nâng nông rốt sắp phía. Rút bà môn bà linh ski giang, bàn phá đo phó chìm nâng sinh lạc chân là đo cái nạp bạc phía chi chân Campuchia. Rút cái nạp bạc phôn sắp bạch trao bàn bằng bài chi chân cái nạp bạc, đại phố ơi sinh lạc chân là trao bàn bài chai tờ tam nụ đài. Dùng tạm ca kia ở nơi rồi bỏ cái nạc cam ca chia điệp trong ca bọc nọt, đòi sẽ rây nâng dụt thịt thôn ở Campuchia. Bà ca bọc nọt nó sẽ nằm cao sắp rầm bay trao bàn prapoan rút bà môn bà linh ski giang nụ vĩnh. Cái nạc bạc phía chân Campuchia tờ tùa bàn tè 2 sắp rầm bay ảnh thói 5 ảnh sản. Cái nạc bạc phôn sắp bay tờ tùa bàn 4 ảnh sản cao 1 ảnh sản. Cái nạc bạc xóm răng si tờ tùa bàn 3 ảnh sản cao Lúc hôn sáng bàn mặt cát gần ác cam ca chết riêng trong cả bọc nào để miền xa mạ chất chấm luôn đập mùi rút. Phía cha này xa mạ chất gần ác cam ca này chia mà nụ rầm yên tàu gần ác bạc phía chí chôn Campuchia. Gần ác cam ca này bàn riêng trong cọp khăn phải chạy cái tế nâng chấm áp đâm bay riêng trong nâng đắc nâm ca bọc nào để chân nằm một phần phần bộ rồi cao sắp rầm bấy. Đại kia đăng tha bàn chuối lùi xa lạc chân nào đòi gần ác bạc phía chí chôn Campuchia. Tôi bây chí dàng này cái đầy, bà bốc xong lên chân áo đó bỏ cái nạp bạc phôn xâm phạch. Cái nạp bạc xong ràng xí bằng châu khỉ. Cái nạp bạc phía chân Campuchia nơi tài tranh cái nạp bạc phôn xâm phạch đã đài. Phần tay giúp ta xa. Trách xí đáy bằng bái cái nạp bạc đó bỏ lục hôn xa. Màn phơi ơi cái nạp bạc phía chân Campuchia khai chí cái nạp bạc để chân áo tờ vĩnh. Còn tại bậc miên ca đã không rất đau rất thông mà nông tên nụ. Cái nạp bạc phân xâm phách nên cái nạp bạc xóm ràng xỉ. Ải miên là tập hiếp bằng ca rất thập bị bài chấm rõ. Chỉ mùi khí nha đầy tốc ở cái nạp bạc phân chí chôn Campuchia nơi chia cái nạp bạc phân chẳng. Miệt ra mà rồi đã mùi nơi rất thập thông mà nông. Đó sất nâng ăn tập hiếp ai tay cái nạp bạc để chứng nghe chân áo xoay nhu cái nạp bạc. Đại bàn chứng nghe ác nạc nông rất thập hiếp xên tiết. Đảm bây bằng ca rất thập bị bài chấm rõ. Đối chứ này, tôi bây cái nạp bạc phân xâm phách nên cái nạp bạc xóm ràng xỉ. Miễn xâm lên cốc 2 phía bấy, xâm đáp bằng ca rất thập bị bài chấm rõ bàn cả đói. Có mình ai thơ tạo bàn đáy. Bà tế mua chấm luôn đôi chia bà tế thầy. Đại bà can dốc bà phân xập hiếp này dùng bà đó là tập hiếp. Nâng sất đó cái nạp bạc tôi để ai bàn chứng nghe ác nạc nông rất thập hiếp. Ai rút ruộng khí bằng ca rất thập bị bài chấm rõ bàn. Ông bà xa đọc hiếp chương lươn đây là thị phá chia thập tay nâng ca bà môn bà đông âm nài. Rất bà hà bàn phơ ai bác bó đâm nà ca áp phí vật sát thà bàn là thị phá chia thập tay nâng nà dô bài nô Campuchia. Lật thị phá chia thập tay nô Campuchia bàn đà thói khói giang lươn bàm phận. Lật tập phó bó chân áo chân áo mà bàn bà mô rôi cao sắp bàm bầy. Đại chìa lật tập phó chanh bì rốt bà hà bàn bà đón nà lật tập hiếp bình linh bàl gà nạp bạc phá chia chôn Campuchia nâng lục hôn sàn. Còn ca cầm tích gà nạp bạc phá chàng chia bì xe gà nạp bạc phôn xâm bạch ruột máu gà nạp bạc xóm ràng xỉ. Rồi hốt mặc đó bê ní gà nạp bạc phôn xâm bạch sơ tay rô luật rô liên bì chạ nà dô bài Campuchia tàu hỏi. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. Chỉ mùi cái nạp bạc nô rô đòm ra nở rết để bỏng bái bí cái nạp bạc phôn xâm bạch nằm bí bọn bạc mùi sở rập tớ bàn buôn ác nạ tay bằng nọ. Rí ai cái nạp bạc bạc chìa thập tay xa rây nì dông bạc phút xa xa nạ để bạc đô bí cho nạ to su rô nạ xe chìa đâm đọc bạc chìa bạc rõt khám ai bàn bát bóng bí bí phốp nì dô bái nô Campuchia sơ tay tiền sông tàu hỏi. Dô ta xa chết xí đáy nâng đi phít đô bò lục hôn sàn đại miên dôn nơ phí kroi bàn tờ tùa chục chảy. Ní bà tam ca mơ khơi nô bò nẹ vị phía nâng mạch thàn chết nâng ơn rạ chết bàn tam đàn phí bật tà ca nô dô bái nô Campuchia. Là tờ phòl bò chân áo sạp phía chân áo bàn bằng 2 nhóm phí xa để Lục hôn sàn, khi nông ca bà mốt bà đông ổng nay đang khi nông đai dàng nền. Ổng nay ưu rớt, tiếng ổt trao sự thất nơ lơ cả nạ bạc bà chì chôn Campuchia tại mùi, nâng lục hôn sàn mà nè ảnh. Đảm bây bằng rừng ổng nay, xâm rạp rồi dựa phê dụ ổng vay, nâng bằng chìa nâu ca đàn đàm ổng nay bà tay khi nông cả nạ bạc bà chì chôn Campuchia, chìa dựa tha hẹn. Lục hôn sàn màn riêng chôm ôi miên rạch chân à xâm quân cực rộng bà tê tam, bếp đầm no to lô hật, tam rồi dựa ca riêng ca.
có bàn phòng rừng ngầm nay ta mà dễ cả riêng áp phía phía đôi khi nụ đái còn xây ra bọn lục xo khênh ở bàn này dựa rốt mần trái cứ xuống hạp tầy bàn riêng ca chứ mùi con trọng ra bọn lục cây cầm dàn ạ đất ạ kia mê bình chìa ca con dư tập bộ khám rạp phùm mình nâng phải cho bọn chìa đâm nay cho lọ bàn này dựa rốt mần trái cả phòng rừng ngầm nay ta bạp sát thật tế vuông phút xa xa lại to lộ hạt nụ miễn chế tà na chỉ lẽ cả nạ chạp bằng khom đo krom kru xa nâng vuông tra cô trao khách khom thua ở vây cục bạp giang đảm bây thai đã xa nâng ca phi ẩm nạy bởi mình đôi chân hợp tế phụ kê nâng trao tà tua rông kru bằng tập tì ca bạc bong ẩm nạy rợt tử chỉ mùi khí niên nụ lục hôn xa nâng răng ẩm nạy hiệu rành và thô tam rồi dịa cả krom trô đo xa ca mập hiệp bình đê chạc cắm rồi bỏ ốc nha mùi chùm nuôn nâng bây pra ẩm tập bồn lùi bông răng ẩm nạy nâng tênh tất chất nẹ nâng vô bài bà chẳng chỉ bị xa xâm rạp tênh sân lạc chân hợp nâng ca bỏ chân hợp ốc nha mông rật thị bỏ thiêng krom hôn mông rật thị cực nâng chia xa mạ chất bất dập thị ốc nha ly dông thẳng bỏ thiêng krom hôn sko so ẩm phấu nâng casino nâng chia xa mạ chất bất dập thị ốc nha cốc ản bỏ thiêng krom hôn Kenwood nâng chia mạ chắc casino nâng prom đàn phung phía phía dô ốc nha kết mệnh bỏ thiêng krom hôn Royal Group mà chắc cầm hôn tu được sắp cho lát mô bị thái xôn đọc phí, nâng chia bà thiên sắp phía bình chạy cam Campuchia, ốc nhà Quang Triều, Katy Pacific Group, ốc nhà Lao Minh Khen, bà thiên cầm hôn phía phí mịch, nâng ca cổ in đẹp phán đầy nẹ bằng cọ, nâng chia xa mạch chất bật sắp phía, ốc nhà Sốc Quảng, bà thiên cầm hôn bình sang sâu kì mịch, nâng chia nẹ cực cồng, cầm mật sức này cầm hôn dùn, nâu bà sát ông cô vọt. Hãy nâng miên ốc nha bà nê chì có mùi chùm nguồn tiết sắp tay chìa đai chân rồi bà lục hồn sáng nông ca bông rừng ẩm nát chanh phí lùi tiền phóp chấp bạp nâng khó chấp bạp phong đại. Cả bí ní lục hồn sáng bàm bông rừng ẩm nát nâng tam cờ xuông xâm khăn đôi chìa cờ xuông ca phì chìa cờ xuông mà hạp tẩy à kia mê mình chìa ca này con như tập bộ khai mà rạp phùm mình à kia xa nông ca nà cô bà chìa ủ đóm xa nay đây lục hồn sáng tốc chất bàm phót trọng bàn chặt tăng ở căn ẩm nát xa nà sốc chôn khu phô miên chìa ản lục Paul Sơn, đầu ban tài tăng chi ác kẹo mê bên chia ca chúng nuôi lục cai cầm giàn, con kìm, đầu ban tài tăng chi ác kẹo mê bên chia ca rong tổ tua mình tốc nia ác kẹo sinh ra ca chúng rồi, lục hi mình hiền, ác kẹo mê bên chia ca rong còn tập, nâng chia mê bên chia ca on cái đẹp tơ ra bao lục hồn sàn, sáng sực hà, ác kẹo mê bên chia ca rong còn tập, nâng chia mê bên chia ca con riêng vật hạt lợp tây prate, lục nết sờ vườn, đại chia muôi prasa lục hồn sàn. Trở bàn tay tăng chìa ạ kia xa nông ca nông cô bà chìa chấm nuốt mọi lục học lòng đi. Đại bàn xa nông nông ổ bạc thì hát lệ dân hóa ca bị thay tìm ra buôn khai bây giờ ca chân nằm bị phân phẩm bầy. Hôn mà nè, bà chìa bọn khai chìa ổ đông xa nây phá kai mẹ hợp bầy. Còn bà chìa bọn là bà lục hôn sàn. Bàn bàn chấp ca sạc xa nông xa là bàn đất dô thiêu West Point ngay xa rõ Ấm rịch. Có trở bàn tay tăng chìa ạ nụ bạch nâng chia bà thiên ông cập hiếp sớp ca phí xe, nâng chia ạ kia mê bình chia ca rôn, nâng chia mê bình chia ca rôn này con ông rẽ rô bò âu khuôn phong đại. Mà nụ rô bò lục hôn sàn, trở bàn tay tăng ở căn năm nay xong thì xong nâng dô thiêu xâm khăn, nó tam bàn đá phùm phía khát krong, ní chia dốt phát sát xâm khăn. Cả nạ đại ca bằng rừng ông nay rô bò lục hôn sàn, tiếng khẳng nâng nâng khẳng kào, bà mạng ca đòi miên lòng hô, lật thị phải chia thập bà tay, nâng nơi dô bái ruộm tôi chứng yết căn tay khăng lang khăng lang. ขณะในการกำติดขณะปะฝนสัมไปตะตัวบานโจกใจลูกคนสายกับปงเชียเยี่ยมกรบอุบายกอลหนึ่งยึดตะซ่าดำใบกำติดลูกซ้ำเรียงซีวิ่งมาดองลูกซ้ำเรียงซีตะบานตะลาการบอลลูกคนสายกัดตัวดะก้นทะเนียเกียหนึ่งกับปงประชมกหนึ่งบันดังพร้อมเติ้ลจำนวนใบเซนติเอตหายบาซันตะบานกัดตัวลูกซ้ำเรียงซีหนึ่งตะประชมกหนึ่งการเจาะปนทะเนียเกียปีปั๊มปีชนะเติ้ลดับรามชนะแทนติเอตออกการในโยบายลูกซ้ำเรียงซีตะบานรวมโตจงเอียดบังพอดหายการเวทรอบระบกเกิดหมอกดักเนิ่มขณะปะซอมแรงซีวิงก็กำปองนเลือกกำนัดเพลมันฉบับเลือกนี่ออกกาหนุเปชิมวยขณีดำนางเรียระบกเกิดคือลูกใส่มูสกูก็ตระบานตลากากัดอ้อยเมียนโตปีบอดบอระหักเกลูกหุ่นแสนได้ดำเราอ้อยบ้องประปีในจำนวนรับประมวยเลียนปรามแสนลูกใส่มูสกูไอประชมนการจบปนธนีเกียร์เยอะเปประมวยไข่บาซันเชลูกใส่มันปรองบองประปีในตัวในตีระบกขณะปะประชังตระบานด่ากำรัดปรุงแดนขณะปะซ้อมแรงซีมันตระบานปลอดตัวในตีนขนมขณะกรรมการจำเนียงรัฐสภีอย่างบุญได้บังการบานเชี่ยขณะกรรมการอาเจนไตรสภีได้เมียนเพื่อระเกยอันวัดเลอระเบียบวิริยะสำคัญสำคัญระบกรัฐสภีการมันด่ามันโจสมาสภีขณะปะซ้อมแรงซีขนมขณะกรรมการจำเนียงรัฐสภีตระบานริกลทายจิการรุมโลบเลโกกาลทิประชีธปไตยจีพิเศษประปวนสภีในยมคนตายลงคนสายมันควอลควายจมูกการิกลเต็งนุ่งลายเหมือนตรามตายลำห่อลทิประชีธปไตยนั่งนโยบายเตรารวมโตจึงเอียดนุเตคนตายตัวในตีระบอองการสังคมสิเวลนกัมพูชีต
trâu bán đã công rách phong đại. Lục hôn xa nơi ta chát tốc ông ca, krau rách tha phí ba chìa bạc bạc chăng. Hãy nơi ta mình ta tua sơ vi phía cả tiên nó bỏ phụ kê khăn ông niêm chìa tua nè ti ông ca sẵn công sư vấn. Chia cần chọc sơ bánh chăng, nâng chìa ca rì côn sơ tha bà nà khăn ông ca đắc nâm oi sẵn công bạc chìa thập bà tay. Miên ca vi vật tờ mốc nay ca ạ phí vật bà tê chiết nông phnay xe tạ cách, phnay gà rốc sứt mà nụ ấy chìa đàm nụ. Chia nhắc nhổi, lục hôn xa bàn phơ ca viết bà hà tờ lơ ông ca sứt mà nụ chiết đang ngon rạ chiết. Hãy bàn cháu bà can phụ kê tha cầm phông bàm ra oi rô biếp vỉ rẽ rô bò khăn ạ bạc bà chăng tờ tiền. À nhà thô rô bò kết bàn phát đăng mần trây nâng sơ ca mà chôn sứt mà nụ. Nâng xa hạ chíp tàu tù la ca đâm bay cùng riêng cùng hành bắt xâm lên to và tiện tên tên nâng ca rùm lộp sứt thị mà nụ. Nâng ẩm nay rô bò rật tha phị bà. Nị tuân nập hiệp. วัดปทอนในตอนนับเพียบเพียบขมิ้นตกไปบรรจารื้อย่างเชื่อในขนมสังคมกัมพูชีการณ์ในรุมโลกสิทธิมนุษย์จับปิชนะมาปอนประมุ่ยการสปีระหดมาดอนไปจีบอนเหมือนตอนมีนอมนอสไนน์นอไลตีนังเปย์ชิมวยขี้เนื้อหุ่นแซนบางวีประหาตะเลอดำนางปีเซระบอองกาสะปิจีจีตตัวมันตบเสร็จมนุษย์ได้บานเจงระบายกาสไลปีสถานการณ์รุมโลกสิทธิมนุษย์นอกัมพูชีผ่องได้การณ์ในสำลับเนี่ยนโยบายนังสกามมาจวนนโยบายฟอนสัมไป หนึ่งคณะปะพิเชษทับไตสไรนิยมประพุทธศาสนาเชียงมรอยเนี่ยโรเบียงชนะมาป้อนประมุ่ยกายสปีดอลมาป้อนประมุ่ยกายสบใบการในวีประหาโดยกระบายได้ตั้งไงสามสับไขมินาชนะมาป้อนประมุ่ยกายสปรมปีได้บานเฟอร์ไอมนุสลับดอลประมุ่ยเนี่ยหนึ่งระบุว่าเจ็ดปีโรยเนี่ยการสำลับกลายชนะเนปประกาศรอดประหาพรำประมุ่ยกะกระดาชนะมาป้อนประมุ่ยกายสปรมเปิลเชียงมรอยเนี่ยการสำลับเนี่ยกระแสโดยลูกทนบนหลีคำสมบูรวมเตียงโกนประระบกัด การเทวเคียตเลอร์ไม่ดังนำสหชีพชีวิตจีลูกรัศวรรณฤทธิ์หนึ่งการเทวเคียตเลอร์ดาราเพียบย้อนพิเศษปีลิการวมชิมวยหนึ่งเนี่ยจำเรียงดอลละใบกัญญาตุ้ยใส่หนึ่งการเชี่ยตักอสิตาตมารินาเนี่ยสารพะเนี่ยนโยบายสกามจวนเซเวลเซตมนุษย์มวยจำนวนเตี้ยนในแต่ผมต้นเมียนยุทธทอมันต้นไอโรคเคยนอกการในนี้นอลายเต้หมกดอลปีนี้ หายไปจากบ้านนโยบายเจ็บเกียงแต่การมีคณะปะสังกูเชียดหนึ่งคณะปะพิจิจวนกัมพูชีมันต่อปีเมียนกาบอชนาทไงที่มาไพ่ประบายคายกะกระดาชนะปีป้อนดับใบกันลองตรงนี้โดยเยอะไปเจ็ดมวยชนะหายในนโยบายเจ็บเกียงเพราะแต่การเชียดตึกดักนี่หายเอาไว้ได้บางฮันตามการวิพีนังการเมื่อเคยปีมาจะทานเชียดนังอันตรายเชียดบรรเจ้าประการท่าคณะปะพิจิจวนกัมพูชีมันเมียนชันเตะไอกระเพียบเชียดนังดอสไลนโยบายเจ็บเกียงนังกรมนายจำรงซีจำเร็วในการบังพลายทุนเทียนธรรมเชียดนังการบัดนโบระเพียบ
ប្រជាធិបតេយ្យនៅកម្ពុជាបានចាប់ផ្តើមរៀបចំការប្រឆាំងនិងការប្រឆាំងនឹងរដ្ឋាភិបាលឯកបកខុសច្បាប់ទាំងរដ្ឋសភានិងរដ្ឋាភិបាលមិនគ្រប់ទឹកបច្ចុប្បន្ន អត្តបទចំណេះដឹងទូទៅស្ដីអំពីដំណាក់ប្រេងយួនស្រកលើក្រដាសសខ្មែរភាគទី21ចាស់សម្រាប់អត្តបទនេះជម្រាបជូនដល់លោកមេឃសវណ្ណារានៅក្នុងថ្ងៃនេះដែរខ្ញុំបាទនឹងលើកយកនៅយុទ្ធសាស្ត្របែកផ្លូវគ្នារបស់សូវៀតនិងយួនចំពោះកម្ពុជាក្នុងចន្លោះឆ្នាំ1976 ហេតុការណ៍ដ៏ចម្លែកអស្ចារ្យមួយនៃវិវាទនៅឥណ្ឌូចិនមុនឆ្នាំ1975គឺថានៅពេលដែលយួនកុម្មុនីកំពុងតែល្អុកល្អឿនជាមួយសហភាពសូវៀតប្រទេសទាំងពីរនេះបែរជាអនុវត្តនយោបាយផ្សេងគ្នាទៅវិញចំពោះកម្ពុជាក្រោយពីកម្ពុជាធ្វើរដ្ឋប្រហារប្រឆាំងនឹងវត្តមានយួនវៀតកុងនៅលើទឹកដីខ្មែរ ក្នុងខែមិថុនាឆ្នាំ1976កងទ័ពយួនកុម្មុនីវាយប្រើទៅលើកងទ័ពសាធារណរដ្ឋថ្មីហើយក៏បានជួយផ្ជួយផ្ដើមបង្កើតទ័ពប្រៃកុម្មុនីខ្មែរដែលដឹកនាំដោយសម្ដេចនរោត្តមសីហនុប៉ុន្តែសម្ព័ន្ធមិត្តរបស់ក្រុងហាណូយសហភាពសូវៀតឈរនៅឆ្ងាយឥតមានធ្វើអត្ថាធិប្បាយអ្វីទេអំពីរឿងទ័ពប្រៃខ្មែរហើយនៅតែរក្សាចំណងការទូត ជាមួយរដ្ឋាភិបាលប្រឆាំងកុម្មុនីស្តនៅភ្នំពេញរហូតដល់ជិតចប់សង្គ្រាមបើទោះបីជាមានការអង្គគ្រប់គ្រងក៏ដោយក៏សង្គមនិយមសហភាពសូវៀតមិនដែលទទួលស្គាល់ជាផ្លូវការនៅរដ្ឋាភិបាលក្រុងរាជរដ្ឋាភិបាលរួបរួមជាតិកម្ពុជាដែលជារាជរដ្ឋាភិបាលនិរទេសរបស់សម្ដេចនរោត្តមសីហនុឡើយ
สหภาพโซเวียตในแต่บรรทัดตัวสกอร์ทับปีบาลนนนอลต่อตัวเตียนหายแต่ไว้บ้านเชียสหภาพโซเวียตตัวสกอร์ฟงรณเซรูปรวมชีดกัมพูชีหายไปเชียมันตัวสกอร์เรียกรัฐบาลรวมชีดกัมพูชีตะเวงจำลาวคือบ้านเชียประหารสถานในเลือดเพียบสมองสมัยนโยบายระบบกรมขมายบาบาวเนียสมัยนู้นได้หายทางขนมเรียกเปปี้ชนำดำบงในสังเกตฟงได้เชียรณเซรูปรวมชีดกัมพูชี ตำนองฮะโดยจิตทัศน์นกกรามบัญชีพระบอยวนกุมณีนกเปดกรงรีจุรธาปิบาลรวบรวมกัมพูชีสัทธนกน้องอังกเพียบตูตระบอสันไดโนรอมเซนุนกตีกรองเปกังกรามอัตโปลปฏิจจันกาบอสไรระบอสหภาพโซเวียตนี้ซีเคลียนังกาบัญชีบันทายระบอสันไดเซนุนกน้องการุมเลิกเจโฮไฮระบอสตรงจับปีคายมีนาชนะมาป้อนประมุโรยเจ็ดสับระโหดดอกคายกงเพะชนะมาป้อนประมุโรยเจ็ดสับใบ ได้สมดังโนรอมเซนุตรงมาเมียนเปรียบประตูท่าการนกเชียงใต้จะเต้ากรองฮานอยจีรือเรื่อยหายตูดโซเวียตกบาลซ่อมสู้ขยมโดยอัดเลียมเนี่ยการตูดนุบานปรับขยมท่ารัฐบาลบอกกัดตัวตูดซ่อมจังเอาขยมเจนปีเปกังหายเวลต่อการปุ่ยเชียวเวงดำใบดังนามการต่อสู้รมดอกจีดสื่อแต่เป็นมวยระยะเป็นในสังเกตสหภาพโซเวียตนั่งสมปองนั่งในกติกาสัญญา วาสวีโรบเก้บรรทัดตัวสกอร์รัฐบาลลอนนอลตัวตัวเนี่ยการตูดบอสซาเทียนารอดขมายในอรับขังการหายเรือซาตกสถานตูดโซเวียตในตีกรองพนมเปิงหายการเตียงนี้บานบรรดาลอยเมียนอปปะแต่หายดอลอามาหมวยนกน้องตีกรองปรากนกคายใส่หาชนะมาป้อนตำบลโรยเจ็ดสับมุนไตรการตูดนั่งในสัตว์ขมายจีจานเนี่ยดำนางกรุงเรียกยุรธาปิบารวบรวมเชียร์กัมพูชี บ้านนันดามยกสถานตูดขมายปีปุ่สาธารณรัฐอันยาทอเชโกสโลวาเกียบ้านโฮมปอดสถานตูดหายบ้านบังคอมเนตันดามออยได้เจ๋งบ่ายยงตามเนตเทอร์กาวิเพียนโยบายโซเวียตจึงจะมันเนี่ยอัมพีปัญหาขมายบ้านในดังท่ามีนการมันเจ้าสำรองคเนียขนมใส่กระไดสำไรจัดในปัญญวันโซเวียตอัมพีนโยบายกัมพูชีจำในสำคัญในการมันเจ้าสำรองคเนียคือสถานนตรองท่าแต่กรมบาบาวขมายชเนียหรือมันชเนีย กรมเนี่ยสำอางเลยให้กล้าเชื่อท่าปุ๊กไม่กลมนี้หนึ่งสำนักเซนุมันอาชเนลเลยกรมเนี่ยโจรนิยมเชื่อท่ากรมขมายบาเบาหนึ่งชเนียโดยยวนหนึ่งเลี้ยวกลมนี้ได้ตามระยะสังเครียมสลาปกาจีจมฮอจีมวยสำได้โนรอมเซนุนกดามชนะมาป้อนประมุโรยเจ็ดสับโซเวียตยอลเคยท่าเกี่ยวกู้ไตรีโรคดำนอสไรในโยบายเซนติด หายนกดามชนะมาป้อนประมุโรยเจ็ดสับปีโซเวียตจับดามเตะตรงชิมวยรัฐบาลลอนนอลขนมบ่มนอมังการกำลังตีใบมุ้ยได้อนุญาตเอาปะกลมนี้เมียนซึ่งไอโจรวมบอชนอตมันโซเวียตจังเอาห้องทุนหะสกอลวิเชียติกาในมหาวิทยาลัยวิจัดศิลปะจีเนดักนำปะเกบานริกามกทากรรมปีบาปะหนึ่งเต้าชื่อรุ่งแจ้งปีมหาวิทยาลัยนิคลา ปีวิเชียสถานปัจจัยกเตโซเวียตนำพนมเป็นคละหนึ่งปีขนมจำนำขมายได้บานเตอร์ฟอกเฟิร์นนำสกอลวิเชียไลปาสตรีลูมบาร์นำตีกรองมูสกูคละโซเวียตกบาลสนาซอมพองได้เอาจำปุ่ยเชียอนุญาตเอายวนฮานอยได้กำปองนำเลือกตักได้ขมายปราตักได้เตียงไล่ได้นำขังการตุนเลมิกองเจตีจมโรคระบบปุ่ยเกผลท้ายสักได้สนามันเต้าตัดเจ้าดาวรัฐบาลลอนนอล ใบหายทาเกมันอายอนุญาตอัยตับยวนกรองฮานอยรั้วนเลยตึกใดขมายเตียบานเลยหายภายในการนี้ก็เต้าบ้านจำตัวเตียงสร้างปีสมัยนรอมเซนุนึงเจนพองได้บางกิจยอดทานนี้จิมูลหายต่อฉบับกระไลมุ้ยขนมกาตบสกัดอัตโปรบอชเชนตัวใบเชียงนาสกได้สนานุมันอายจังรวยลายปีปลวกขมายกระหอมมีนเนียกาเชนได้กำปองตรวจตรากรองขมายบาบอก็ประช่างได้คาดหนึ่งสำนักนุพองได้ แต่เพียบในนโยบายโซเวียตมวยเตี๋ยได้กู้ออยกอดสำกัดคือมูลหายได้เก็บบรรทอนเป็นตัวตัวสกอร์รัฐบาลกรุงได้กรันแต่เชี่ยเวียงโน่นนโยบายปลอดการควบคุมมันเป็นเลนดอร์นาเซฟงได้ครบครองได้ปุ่ยโจรนิยมมาปุ่ยประชังโซเวียตแต่ปนเนาะจับตามพิชนามาป้อนตำรวจเจ็ดสปีเมาหายได้ไว้บ้านที่ปุ่ยโซเวียตเวนิชัยสถานการณ์เขา โซเวียตได้เมียนจระบรอดนกนกกรมขมายบาบาเต็กเชียงยวนกรองฮานอยนุมันอาจับอารมณ์จำปูอากาศเกียร์ยาบอกขมายกระหอบเมาในยมหนึ่งปันสมานเข้าปีกำลังปูในยมโซเวียตหนึ่งในยมยวนกรองฮานอยนกนกกรมขมายบาบาผลตายนโยบายโซเวียตมันเต้าโปรตุนเอาไปได้สหรัฐอเมริกชอบตุ่มเนี่ยกระบายนกไฮไซฮาชนะมาป้อนตำบูโรยเจ็ดสับใบสารโปรเมียนโซเวียตมันคอมปรังยกจัดตกดะเต่าเลอะอัตโปนในกาตุ่มเนี่ยกระบายอเมริกัง
ក្នុងរដូវផ្ការីកនិងរដូវប្រាំងនាឆ្នាំ1៦៧៣រួមជាមួយនឹងការប៉ុនប៉ងរបស់សហភាពអាមេរិកដើម្បីឲ្យបញ្ចប់ការទម្លាក់គ្រាប់បែកនៅពេលដែលដឹងថាការទម្លាក់គ្រាប់បែកត្រូវបានបញ្ចប់ហើយសហភាពសូវៀតបានរៀបចំចាត់វិធានការបន្ថែមខ្លះដើម្បីរកភាពស្របច្បាប់ដល់សម្ដេចនរោត្តមសីហនុនិងរដ្ឋាភិបាលរបស់ទ្រង់ចុងខែកក្កដាកសែតប៉ាវដា បានសាយអំពីទស្សនកិច្ចរបស់សម្ដេចនរោត្តមសីហនុនៅកូរ៉េខាងជើងក្នុងឋានៈជាប្រធានហ្វុងថនន្តរៈសាកបន្ទាប់បន្សំរបស់ទ្រង់ខាងផ្នែកការទូតនៅខែសីហាបន្ទាប់ពីថ្ងៃអាមេរិកខាងឈប់ទម្លាក់គ្រាប់បែកកាសែតប្រាវដាបានរាយការណ៍អំពីសេចក្តីថ្លែងការណ៍របស់សម្ដេចនរោត្តមសីហនុអានដោយប៉ែននុតដែលបានបញ្ជាក់ថារូបលោកទាំងពីរជាអ្នកដឹកនាំរដ្ឋាភិបាលនិរទេស បីថ្ងៃបន្ទាប់មកប្រាវដាបានសរសេរនៅក្នុងរបាយការណ៍របស់ខ្លួនអំពីសេចក្តីថ្លែងការណ៍របស់រាជរដ្ឋាភិបាលបង្រួបបង្រួមជាតិដែលហៅថាក្រុងហើយនៅខែតុលាទូតសូវៀតបានជួបសម្ដេចនរោត្តមសីហនុនៅទីក្រុងប៉េកាំងក្នុងសម័យប្រជុំជជែកដេញដោលគ្នាអំពីបញ្ហាអាសនៈខ្មែរនៅអង្គការសហប្រជាជាតិឆ្នាំ1៦៧សហភាពសូវៀតបានឲ្យកៅអីទៅរដ្ឋាភិបាលក្រុងកាលពីមួយខែមុនសូវៀតបានបញ្ជាឲ្យភារៈធារី និងអ្នកការទូតភាគច្រើនដកចេញពីភ្នំពេញដោយទុកតែបុគ្គលិកមួយចំនួនតូចសម្រាប់យាមស្ថានទូតតែប៉ុណ្ណោះដែលស្ថានភាពនោះមើលទៅទំនងដូចជាចង់ទទួលស្គាល់ទាំងសងខាងការបញ្ឈប់ទម្លាក់គ្រាប់បែករបស់សហរដ្ឋអាមេរិកហាក់ដូចជាបានធ្វើឲ្យសហភាពសូវៀតសម្លឹងងាកមកមើលស្ថានភាពក្រុមខ្មែរបះបោរឡើងវិញប៉ុន្តែក្នុងលក្ខណៈប្រុងជើងការសហភាពសូវៀតមិនទាន់កាត់ផ្តាច់ចំណងទូតទាំងស្រុងពីភ្នំពេញនៅឡើយទេ គេរងចាំរហូតដល់ថ្ងៃ25មិថុនាឆ្នាំ1៦៧ទើបសហភាពសូវៀតសម្រេចឲ្យដកអ្នកការទូតទាំងអស់និងមន្ត្រីផ្សេងទៀតដែលតំណាងរដ្ឋាភិបាលលន់នល់ចេញពីទីក្រុងមូស្គូហើយប្រកាសទទួលស្គាល់រដ្ឋាភិបាលក្រុងរបស់សម្ដេចសីហនុថាជារដ្ឋាភិបាលស្របច្បាប់របស់កម្ពុជាទៅវិញទោះជាយ៉ាងណាក៏ដោយស្ថានទូតសូវៀតនៅភ្នំពេញមិនដែលបិទឡើយ ការផ្លាស់ប្តូរនយោបាយរបស់រដ្ឋាភិបាលលន់នល់ក្នុងអតីតចុងក្រោយបងអស់នេះមិនបានធ្វើឲ្យមេដឹកនាំក្រុមបះបោករីករាយឡើយពេលខ្មែរក្រហមយកភ្នំពេញបាននៅខែមេសាឆ្នាំ1៦៧៥គេបានចាប់ចងបុគ្គលិកស្ថានទូតសូវៀតដែលនៅសេសសល់បញ្ជូនទៅស្ថានទូតបារាំងរងចាំការនិរទេសខ្លួនចេញពីកម្ពុជាប្រជាធិបតេយ្យយោងតាមសម្ដេចសីហនុបានមានព្រះរាជបន្ទូលថា នៅពេលខ្មែរក្រហមបានចូលដល់ទីក្រុងភ្នំពេញក្រុមខ្មែរក្រហមមួយកងឯកភាពបាននាំគ្នាដល់សម្ដៅទៅស្ថានទូតសូវៀតទម្លាក់ទង់ជាតិសូវៀតចុះហើយដឹកចោលដើម្បីសងសឹកពួកគេបានប្រាប់ពួករុស្ស៊ីថាពួកអ្នកឯងចូលជាមួយបនលន់នល់ចូលជាមួយចក្រពត្តិអាមេរិកអីឡូវយើងត្រូវដាក់ទោសអ្នកឯងដើម្បីធ្វើឲ្យអ្នកឯងអាម៉ាស់មុខថាហើយពួកគេចាប់អ្នកការទូតសូវៀតចងដាក់លើឡានស៊ីប ហើយបើសម្ដៅទៅស្ថានទូតបារាំងនេះគឺជាការអាម៉ាស់មុខមួយដ៏សម្បើមរបស់ពួករុស្ស៊ីហើយដើម្បីបានជាសហភាពសូវៀតមិនបានផ្ដល់ការគ្រប់គ្រងផ្លូវទូតឲ្យបានពេញលេញដល់ពួកក្រុមបះបោរនៅកម្ពុជាដែលរងចាំរហូតទាល់តែដល់អតីតចុងក្រោយបងអស់នៃសង្គ្រាមនោះតាមការពិតសូវៀតបានទទួលស្គាល់អនុភាពដល់ឧត្តមនៃប្រទេសចិនទៅលើពួកខ្មែរក្រហមទាំងទៅលើសម្ដេចនរោត្តមសីហនុ គេទំនងជាមិនចង់ឲ្យខ្លួនគេខ្លាចទៅជាអតិថិជនរបស់ចិនឡើយប៉ុន្តែការពីយុគនេះមិនគួរជាទីពេញចិត្តទេដោយហេតុថាសហភាពសូវៀតបានជួយវៀតណាមខាងជើងហើយវៀតណាមខាងជើងបានគ្រប់គ្រងយ៉ាងពេញបន្ទុកផ្នែកការទូតដល់ពួកទ័ពព្រៃខ្មែរដោយថែមទាំងផ្ដល់គ្រឿងអាវុធរបស់ចិនដល់ពួកគេរហូតដល់ឆ្នាំ1៦៧៧ទៀតផងហើយដើម្បីបានជាសហភាពសូវៀតនិយាយមិនស៊ីចង្វាក់គ្នាជាមួយនឹងសម្ព័ន្ធមិត្តរបស់ខ្លួន យោងតាមអតីតមន្ត្រីម្នាក់ដែលធ្លាប់បានចូលរួមក្នុងការពិភាក្សាតទល់បញ្ហានយោបាយរបស់សូវៀតបានឲ្យដឹងថាមេដឹកនាំវៀតណាមមិនដែលបានបញ្ជាក់ថាសហភាពសូវៀតទទួលស្គាល់រដ្ឋាភិបាលសម្ដេចសីហនុឡើយបើសិនជាគេទទួលស្គាល់មែននោះគេនឹងអនុវត្តតាមមិនខានពួកសូវៀតបានកំពុងលែងល្បែងនយោបាយដោយប្រុងប្រយ័ត្នគេរងចាំមើលទាល់តែស្ថានភាពយោធាបានត្រូវដោះស្រាយរួចជ្រះស្រឡះ ទើបគេបណ្ដោយឲ្យយួនធ្វើការសម្រេចចិត្តដោយឥតរេរាចូលកម្ពុជាដោយគេមើលឃើញថាបើយួនឈ្នះយួនបានចំណេញតែបើយួនចាញ់យួនក៏មិនខាតដែរជាការពិតណាស់ហើយថានៅមានមូលហេតុច្រើនទៀតក្នុងបញ្ហាបែកផ្លូវគ្នារវាងទីក្រុងមូស្គូនិងទីក្រុងហាណូយស្ដីអំពីរឿងកម្ពុជាប៉ុន្តែអាកប្បកិរិយាផ្សេងគ្នារបស់សហភាពសូវៀតនិងយួនខាងជើងចំពោះប្រទេសចិនក៏ជាកត្តាចម្បងមួយទៀតផងដែរ
Đội dương bàn khơi nó không chấm phúc môn ruột mặc hai thả. Chẳng nằm một bọn và mùa rồi chất sập. Nói dô bài nâng mà nó công vị trí rô bò dùn công mà ní. Miền phiếp khó khí nha chẳng ai bị chẳng. Cứ chỉ phiếp khó khí nha mũi đa cát miền làng tăng tị đọc chẳng nằm môn mọc mà lại. Còn ta nó trong chẳng nằm một bọn và mùa rồi chất sập rám. Bà tôi chỉ miền phiếp tăng tăng rồi viên sổ viết nâng chân cả đói. Có dùn nó tay mình tuân áp bơ ở vầy đài. Hãy mà giang tiệt, dùn có mình tên dục chúng ta để kê cầm bông miên chì mùi nâng chân tờ thơ chì bánh hà xâm khăn, nâng khăn nông là dô bài Campuchia rô bọc kê lời. Chà, ạ tạ bót chùm nè đơn tụ tớ, đà lục nè nín tớp tại bàn sạp nìa bê ní, xôm xe lê tà trâm ní sân. Nìa thay xáy, nìa chùm nâng lược dục nè phía bàn tó, một chạp xá chìa bàn tó tiệt. Đức chùm nè, xôm ạ lục nè nín cả nhá, rung chạm sạp cùng bày khan. ទីស្វែងយល់ពីភាសាបាលីខ្មែរចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នេះថ្ងៃនេះលោកអ្នកនាងបានស្ដាប់នៅនីតិស្វែងយល់ពីភាសាបាលីខ្មែរ จะสำหรับในตีนี้สู่ดังด้าวเดลกสุวรรณทีตะการโลกแจกแกงดิฉันเองสู่มาลงในนิยงกันยาตามดานสตับโดยตาเตอร์บาดจมเรียบสู้โลกแจกแกงบ่าบาดจมเรียบสู้องค์สมัยปอกบาดเดลกแจกแกงในทั้งไงนี่ยืนดังพิษสากันนี่จุ่มวิ่งตั้งสมนัวหรือบอกปรีมดเนี่ยสตับไปพูดการปีสัปดาห์มุ่นโลกแจกแกงบานลึกลายท่า พระพุทธสามนาโกดัมได้มีที่ตั้งในไอประเทศเดียนุคือบานมกจำลองทอปีบาพนมได้จีตีกันไล่เปรียกเก่าเนี่ยกุมโนบานตระดังหนึ่งทีนุยังลูกบานลึกลายแม่นบรรทายมันตอนมีกันไล่นะได้บอกใบจะมาดับไปนี่ใส่จังเอาลูกจุยเบาสบายบรรทายมถ้าตามมี จำนวนตรองนาบรรทายเด็ดในอ่างกับนัทธาเปรียสนาโคดำในเครื่องบานนกจำลองทอปีปฏิกรรมปีนบ้านบ้านจำก็สมสมได้ในไตรไตรอ่อนมีสมรู้ผู้จำยานในขณะที่กำลังก่อตั้งจำเรียบจูนทำเรียนเปรียทอมุกเลียบ้านในนกนองปีเอือบัวบกเจ็ดในใบอ้อยบานไตรจีตามมาเนตดำบงหรือก็ไตรจีติเขานั้นตรองลูกบานอ้อยยืงโซธาอัตไตรตะปะจะยะเวขณะบ้านคือได้ยืงปลายทาอัตไตรตะปะใจสองคาระทอบ้านกลายนั้นจำจะทาตรองตะอ้อนตรอยแต่อนุวัตตามปะใจสองคาระทอได้ปองลูกบานปัญญา บาดในขนมปองลูกบานโตธาอาเจียยะเยียอาปะจะเวเทควายังใจวะรังปะเรพตังตังเยียเวียเตเวียใจตาสะปะเดคีตาเยียโพตหาสะปะเดคีตาเยียเดียงสะเมกะสะเวียตาตะปะเตไรตะปะสมปะสะสานังปะเดคีตาเยีย เยียเวียเตเวียเฮเรคเอาไปเนี่ยปะเดชาเตะเนี่ยทางบานนั้นคือคางนาฬิกาสามนาโกน้อมพระองค์ลูกโซดยานุชเตยบรรทายคางประกาศที่กรุงโนโกรซาพระองค์อัศวธาเจียงเต้บานลูกอัศวธาเจียลูกโซธาเจียมีในตอนมีนอาหังบามยมลูกโซดต่อเสียเจียมาเยียอาจจะเวเขตวายังใจวารังแตง เยียเวียเตเวียใจสัตย์บาดยิ่งคือจะเข้าเนี่ยปีใบกลายเนี่ยมวยเข้าเนี่ยตรองทางขานอโซอาเจียขานในโซตะเจียดอมมาเยียขานอโซอาปะจะเวเขตวาขานในโซทับปะจะเวเขตวาบาดอับคือจะโซเข้าเนี่ยไอ้กลายมือเจี๊ยโซทับใจใส่ใต้บาดขางสามนาโกดอมปองลงโตใส่ดาซาบาปะในเทียตาเยียอนนะฮะปะในเทียตาเยีย เดียงสะเมียสะสะวีบาปะเสระสะปะสัมพอสานังปะเดียตะเยียเวียเตเวียเฮเรเจ้าเปเนปะเดชาเตเนทังปุถังสารนังเกียชามิบาลัยจงเปรไม่เอาอีอโลปังตะกุติมเคลีย
ปลาทำไมยืนเยอะเตยพิจารณาแต่การได้ยืนพิจารณานี่ยืนเป็นยาวปลาบทุกอย่างลูกบาจัวหรือก็มจัวหรือว่ายืนบานตัวขี้จิมมัตพีบแต่ตากาตองกาหาพอนี่บาอาเจียนี่สำหรับย่อมย่อมตัวเรียนตลาปลายจองกัวมาหนึ่งอาบกเจียเจียนั่งแปลทาวิจีบาจังหรือก็เจียปลาทักเจียจุ่มเนี่ยบาโปรเจอยืนอาจุ่มนัวเตยจะเยาวบาน ต้องศึกษาบาลีจังยืนอาชาเจียเจียปลาทะเจหรือก็เจียจะนั่งปลาทวิจีกับบานบานจังในครองนั่งจำนายจำนายเจียสเตอเมียนอาปลาทวิจีหรือก็เจียบานจังคืนทำก็จะใช้อาโมจะใช้อัดอาเมียนในดับตัวอีกนี่ดอมแม่เจียค้างอ่อนก็เซแม่เจียได้ จังมีในดาปีนั่งมันอาจดักทางบางบานเตี้ยวเตี้ยวถ้าบทตอนยืนดักแม่เยี่ยอะไรเตี้ยรวมมีเยี่ยมีเยี่ยแม่เยี่ยนั่งเจี๊ยปลาบานสำหรับแต่สตรีมาปลาเชี่ยบ่ได้มันบานเตี้ยบ่ร้องนั่งเกี่ยวกับมีเยี่ยสตรีเมียนบ่ร้องใบยังเตี้ยบ่ร้องให้หายกอลุกใบกอลุกใบใบบานจังเขาขี้ ปกติทางประชามนาคูดอมปองลูกโซธาปะจะเวคฟ้าแปรเมาท้ามันเมียนมีเยียรวมมีเยียในจวนนั้นมันเมียนมีเยียไตรอาณาณปะกาลูกนังบานเต้บาเวคฟ้านังแปรท้ากาบังกาลูกปวดฟ้าฟ้าเมาเพียปวดฟ้าแปรทะลูก ไอ้ดอเวคฟ้านั้นเวคนั้นปลาถักกาหรือก็บังกาบ่าโดยจะยื่นทำไงเยาว์ปีนั่งมาเปล่าโดยวิจารณ์เย็นในทางวิจารณ์หรือกับดมเอาการเวคนั่งเวคนั่งแปรเมาทับหาบังกาปลาปลาเลยด้วยบ่าจังในคลองต้องจังเย่ท่าอาอาปัจจเวคฟ้าปลาทำมีเยี่ยต่างหลายจังรอสมัยรอสไตรนั้นมันแมนปากกาลูกมีเต้ แต่เรายังบ่ตรายใจทางปากกาวนี้กุมโนวิ่งบ่อองลูกเสถ่าแม่เยี่ยปัจจเวคฟ้าปลายเมาทำมีเยี่ยบ่ตรายหรือก็อากระทาเชียงมาตายเชี่ยปัจจัยได้ปากกาลูกนี่ปลายังเคยทากระไรนั่งตรำตรึตรองทางมาตายนั่งกอดเมียนตัวในตีปากกาลูกจังแม่นรัวตกมันแอดมันอาปากกาลูกนั่งบานตีจังในขนมปีนั่งเบียดซ้ำเบียดซ้ำเชียงบ่าบ้าประตอมาตี ยืงกายตรองยางใจวรังยางใจวรังโดยที่ปัญไตถ่าเนื้อขนมเคลียปลาใส่นี้ยืงแปรถ่าสมบูรณ์อาเครื่องดับสบายกีวอย่างลายนั่งมันแมนกาต่อจะใส่ถึงอ้อที่บ่าจังเดียนในถ่าบ่ร้องนั่งก็ประกาศปานได้ปัญไตบ่ยิงจังยิ่งมาเยี่ยนนั่งมาตาคางดาวมหาวิจารณ์ใบเตยประคางปีอยากใจวรังใช่บ่ยืงพิจารณา จังเรียนในทาพิจารณากันนักสบายใจดีเลยนั่งเรือตะไคร้นั่งสบายไว้บ่สมัยโบราณพองเตียงประเทศเบียกระไดเตียงประเทศอ้อในเรือพิภพโลกนั้งเคยทาสบายนั่งเดือดกาลางโดยทาสตรีกรุบกรุบบ่านั่งมวยให้บานต่อตะเตี้ยยืงมือเปียทาปาริโพตังนั่งแปลมาทาหาเอาจบบ่าจะหาเอาจบต่างลายนั่งคือทา ปากกาสตาบอร์รือก็กาตาสตาสตรีปากจำโฮวาฮายจังลายจังพิจารณ์จึงบานคืนทาบอร์รือเจียเจเนฟเวอร์หรือก็เจียสตรีเนฟเวอร์ปากจำมายืนสตาปีนั่งมองมายีนั่งยินในทาสตรีนั่งก็อ่อนลูกเจเนฟเวอร์มาโฮมาฮาเรื่องโฮเครื่องจับไปตรงปลายตรงยางนั่งนำไปเยอะเตอร์ทวายต่อประซองตรงเคลียร์ตาประตาเขานั่งก็อ่อนทาสตรีนั่งมันมาเจเนฟเวอร์ด้วย ปาตังเยียเวียเตเวียไปตาตาปาเมียนในตาเอาตังจัดมันมือเคยกับมาปาเยียนั่งปลาตาขมามันมือเคยตาเปียกปอเตวตาเตวียนั่งปลาตาเปียตะไคร้กับปานตาไอสัตว์ตาสะนั่งคือตาขนมเคลียนั่งจังตะเจ้าตาเอาปิจารณาแต่เรากาสำลัก ตัวตาตั้งเยอะบ่ยืดต้องพิจารณาได้สมโตใส่ดับตาเยอะมันอาจยืดตาโยคอนังมาพิจารณาบางที่ปัญไตกลายนั่งบ่ยืดโตตามปีโบราณฟองลูกโตตาตั้งเยียเวียเตเวียใส่สเต
ông lục hà ao dương nâng bị cha ra na đòi sao trở lọt từ mưa ru cay được bo cục ma thằng lai được bo tên bò bo thằng thằng lai nâng ta kia sạp bàn đòi ta ơi này chẳng dây chẳng à chẳng vì khơi thà kia thà nâng sẽ điên khía bàn tay nây sẽ cái đây nhìn cao bò trai nâng khâu khía đôi chỉ chuôn khía mà chuôn khía là chiêng bò bò dương phía phía mà bò cao nĩa cùng nâu cô thì sạp ta dương bò to bò trai ta bị mùi tiết hai phạt đệ kia ta dịa bà bắt đây kia ta dạ nâng phải máu tham bên tăng thì cái đây thầm lạc chẳng nhạc ngọt kia trong thua dịch kia ta có thì họ cả máu bằng tay bọn thật bắt đây kia ta dạ phải thân ai công tăng chất thầm lạc đó là ôn mà hạ bắt đây kia ta dạ phải thật kết tục môn làm bây thầm lạc bà thật có thằng o nâng dương trừ bị chà ra nà thầm bằng trời thua kê đó là ôn mà có thật đáng sắc bà thật ca xâm lạc tổ thống, mẹ cả sạc miễn ta là hôn đo tư mình lưu một con mẹ đi có sạc một con mẹ lạc nâng miễn bạc kháng nạc rồi là bạc kết chân là phòng lục chân dành chân chân nơi khăn nâng chân khơi tròn lại nâng đôi chí phòng lục bàn xe tha bạc đệ kia ta dạ ụ ta hạ bạc đệ kia sạc dạ đèn sạc mẹ cả sạc vi bà chân khơi tha bài máu đôi chí đó tập ba sẽ ra tập ba mà nơi không nói riêng khơi tha đôi nghĩa tập ba sẽ ra tập ba prai tha nẹp bu thằng lai trai bị cha na liệp bong ai tiếc liệp bong sầm co sa hăng liền nơi tha ru sầm ba đại dương prai cương ca ô prai mà tư chẳng bay ở mọi mọi gì nâng bàn tha nâng ở liệp bong chào tư đó phải đại kia ta dịa dịa việt tê việt ta tăng chất tầm lạc của ma, tầm lạc mà nụ sợ trầy nâng lại nâng có trầy lạc bằng chào tư. Bạn hệ rễ cao phê trên đất lại nâng, dịch hình thà phụ ông phê đôi kia, hoặc miền đặc hát hàng thảm tì, đã hệ rễ cao phê, bà thà tật tám, hầm nam rồi bọt, sạc sạc nạp cao nị cùng nô nâng rùa hệ rễ nâng dịch ai phê. Bạn thà chỉ ca bật vật tư, rồi bọt sạc sạc nạp cao, cao phê nâng miền này thà. Sạc nà bật cao thì cùng đô phô thì sạc nâng bàn bằng nhạc giang nà nâng và hai bàn nạc phạc đế cha nhạc nhạc thang cả lại ní và nhạc nâng dư phá hơi thập nhạc thằng lại tu bổ rõ nâng hàn dư phía phạc bật đế phá thẳng nhạc bật đế nâng phá thập mân bộ phất chân nhạc thằng lại mân trông bất ca xâm lạc trây ní cha cha ní và tiệm nhạc thang hiện nay là do một vừa dị tiên chân luôn mình ao xâm lạc trầy nâng dù mà thư thì tiến tờ tam lùng an này mình thu cùng một chia rồi bó và sản á bà cao niệm cùng một nô cô sạp tê và tại sông nóng kháng kháng sản á xa mạng cố tâm mình ta đọc sông ni kháng sản á bà cao niệm cùng một nô của ông lục bàn tha niệm bà tê cha tiện niệm thang bột thang tạ rạng năng tiện cha mi miền này thà niệm mạng ai thì chạp trầy tương lai nâng dù mà thư tiên bàn tê bạn ta xâm lạc một cuối luôn anh, nè anh xâm lạc do một vừa ca hốc luôn ảnh bàn. Nhi bốt thang xa rẻ năng, kia xa mi miền này thà, nè căn bốt xa xa thằng ớ. Tạm bài bà cao nè cùng nô cô xa năng ai xâm lạc trấy, do một vừa chia hạ bàn xâm lạc luôn anh. Mà chẳng nơi khó năng khuyên tham biên chân nội, đại khó khăn nha, đại bây đi. Bà thì mỗi cư ả chế, khang cao nè cùng nô sâu thật chế. Đó mẹ dí á, miền này thà bình chế âm phí giật trầy đằng lại dì nhạc búa. Rồi cực thà miền ta này không lô nâng, bà chạy này dí á nâng, cứ ban bà cát lô. Cứ kinh khóc lại nâng, đọc ông khá nó thà, giật trầy đằng o nâng, mà dí á đằng o giật trầy nâng, mình hạt bà cát lô. Bà thế, đòi cho thà mẹ dí á, hạ bạc chắc, bê kẻ thà. Bà thà ý, trầy đằng o nâng, mình mên bà cát lô tê. Anh rút thịt bất mạng và ngay tạm vô của mình cũng đặt chẳng đai là trái dùm ai tự thư dịp ra bàn tế anh chân. Bà, ấy tập tôi tập hàng mốc nè, giang chạy và đang phải phô tăng, trái trái thương mạng đai giang mất. Bà dịp đặt hàng đá ấm, anh đang dơ tờ bị trả nát ở khía. Anh biết là không, mùi tiết nó cứ xoay sạch tết, ai nâng xoay sạch tết. Bà bọn dịp kinh viên tiết hà tế tết nơi khăn ông tế sạch tết lắng hạt bà hà chiếc ca bị trả bàn đá ấm. Rư mua giang na, chẳng dơ tờ bì chà nát hoặc nè tớ chăm chư tha, xây đặc tác mân an miên tập tết không nắng bàn tê. Ba miên này thăm bè dịp lân nhiên tê, sao lân kinh dên tì ca thầm lạc. Ngày chùm nay, bà dương dê tha xây
แต่อันนั้นบางทีเยี่ยมปีสเตตระบอนักบูนังลายเนี่ยบ้าโดยเปียทางคราวนั้นกีดานทาสปะเสระสปะเนี่ยเบียนในทาออยสเตตังลายนั่งบานเลียบ้องบ้าจังเนี่ยชมอสัมปันนั่งบัตนาทีบองปองบาสบาสการหรือก็บกบิจิตที่ประซองเอาปองโลกเบียนตุ้ยมันเป็นจัดหรือยานายานะสม การณ์ไปโต้ไอ้ก็ส่งไอ้ก็อ่องสู้ตัวดำใบเข้มเป็นยัวนะบ้าบ้าออกก้นบ้าออกก้นลูกชายเกลียนสำหรับกาบอกสลายสุนูร์บอกปริมดในครั้งนี้ขยมมีนการช่างเงาตีทาทอแต่งไล่แต่บานจำลองเตือนนึกเกินอีเยตปีเรื่องกุศลเตจะให้ระไว้บานเนี่ยโซจีซาแวร์บอกแต่สามนักโกดำใบจีเชงมาตปีเรื่องสำหรับปีเรื่อง ลูกผมไว้ดานปีมันนึกใส่มาเหมือนนึกเพราะเว้นเตียงกุลสมบัติเนี่ยแต่มันเอาจังโปรไอ้บางยี่ปีเปรี้ยคือสมได้แต่เลยบกกลได้อ้อจ้าบกกลดงดำแต่เห็นเนี่ยบังดำใบจะได้สกปรกเหมือนนึกกรุ๊ปเนี่ยหรือเปล่าบ้านเราหลังจากจอมจอมยมเรียตายมจอมยมเรียตาการได้ยืนการประกวดศาสนามาดอกสับใช้เมียนเปรี้ยนั่งต้องออกแรงต้องออกบานตราดังเฮาไอ้คนตายในตามบทว่าลูกทำตอนที่ ปัจจัยการได้ยืมจำลองทอปีปฏิมุ่ยจากการปฏิมุ่ยเนาะได้เกี่ยเรื่องจำเงาจำปลาอันตรายโลกรจำลองทอตะวิเข้าตัวการติดตามโดยจิตทอตาตรงตะบอสศาสนาปรากฏนั้นจำทอปานเรียนจำทอปานเรียนนั่งเบียนปีมาทอตะบอกคางบรอนั่งบานโตธาเนโมไตเซปรับแผลกระเบื้องตุ๊บปรับหัดตุ๊บปรับสมาสามกุศไตเซ ปลาเปดได้จำบานลือในครองวัวอารามโดยจิตใจจำบานเตยเป็นเดียในขมิ้งจังจำบานเตยเป็นเตียเมิงจังในขมิ้งนั้นก่อโตธาเนี่ยโมตาซาแปรแพรกับเวียเต้าแปรรหัสเต้าแปรสามมาตามปุตตะตาไอ้ขมสนาเต้าขมชลัวได้ขมกาไปบ่มีก็ขมชลัวชมวยลงดีนะสมัยกาขมในขมิ้งยังดูจีลือโตเกโตธาบาไตเต้มันแม่โตตาตาตาเต้บาไอ้จังตัวมาเตี้ยโดยจิต พอระบอกมายืงที่เอาจะไตรจะท่อมจังที่เอาโตจังได้ที่โตทานเนี่ยมูเซเตแปลแปลสวีโตแปลรหัสโตแปลสามาสามโพธิโตแปลสุนไกยี่แปลอาภิเรียบาจีแปลภิเรียจะตามบรอนังสตรายิ่งเนี่ยโตบานจังเวียนในทาปองลูกโซตตามได้บรอภิเรียหรือก็สตรายภิเรียน ยังทอนั่งก็ยืงอาจไปตื้อเมียนในสถาบันจำลายใจสถาปัตตะยืงปลายตื้อสถาปัตตานตีครูธาตุตานั่งดีจีตมปองเกียร์อิงจังตื้อสำหรับสำหรับตัดโลกยังยังเกิดทาทอได้ได้คำบุพเพสานาเกียร์จ้ามันจังเอาสำหรับตัดโลกจะอองไม่บานตัดทอนั่งโจมเอาหรือมวยก็ทอนั่งวิอาชายืงจะล้อม แต่ตาพิจารณาตาบานได้นะบาดจำมันเห็นทาตาเจตนานามุ่ยเตกรันทาคลายใจโลกอังจำลองเกียตาปะเลยนั้นโลจำลองไปเข้าบาดรู้ยังเคยทากาโตทอประตูศาสนานั้นเดินแต่เข้าขี้แต่ตามประตีมุ่ยมุ่ยนั้นบาดให้น้องนั่งได้ช่ำช่างจำเรียจูนปีทาบัตรนี้ยิงเยอะทอต้องอ่อนออกมาไปบาดยิงดังเข้าให้ไต ยังกรมโซทายยังอัตรายยังนอมเพียรตายบางยังดังทอนังเข้าหรือไตเอาที่ฮอดูจะลายนั้นอาเจียมาเยียอาปาจะเวกิดว่ายังใจวรังไปโพตังจะบทนาจีปองเจียธาสตรีมันแมนจีนาประกาศโลกมันแมนจีนาประกาศใจวอประกาศไปโพตังนั่งไอเจ้าลูกบานไอช้างลูกบานไอชีเปียไอเจ้าเดี๋ยวเข้าไปลายนั่งอ่ะจำเป็นในทางรื้อมุ้ยก็ การปลายนั่งเมียนใจตนาอย่างนาอย่างนาปีเต็งจีแต่ตานาในกุมรังยวนให้นางเตรียมขนมสมัยนาในกุมอ่ะมันดังทาจีปลายอาโซตานั่งเรือมวยอย่างนาปลัวโซตานั่งมีใจฉลองการตึงเตรียมจีเชิญแต่ขนมสมัยจะเซไปดอนั่งเมียนในนามวยดังทาตาเนี่ยต่อจีเนี่ยเซน้องใจเรือมันใจเต้ยังยืนตัวบาปยวนนะปลัวทาสแต่กรงจุ่มนุ่มบาปลัวปองลงเมียนสมัยได้นะสมัยต่อสอบไงนั่ง ลูกหาโลกเล่นใบได้จังลูกเจ้าก็ได้ยืงให้ลูกเจ้าตามในขนมสุดเพื่อใบดอกนั้นก็มีปีกได้แต่ป่าปลาไรเยอะกว่ากูลองนามูยายบานตราดังโจเนี่ยบ่อตรายเนี่ยจินจังมาตรายบุ้งพลื้อหรือก็จังมาบ่อตรายเบียซาปลายนั้นนำใบเอาอยู่ออกเนี่ยนั้น
bàn đăng bàn vua thảo bà lây nâng trai thăm mấy giờ phật tật ta bà thân dương dơ phía bà lây tình năng dơ mò bà chà ná bàn dương mình tùm đoạt ní hà dương nư toàn hạ thô nâng bà to rồi biên khí nâng khí nâng bây ấy nâng bây giờ thăm ai dương chê hà thô bà lây nâng tình ọt nha lá ứng ấy tì muối tì lên chua khí nha thà thô bà lây nâng tư tùm loong tì bà tên ni tì bà tì nô từ nhóm màn dùm riêng hai bà ơn chân cứ thà bà lây ca bất dìa thô khá mai đẹp xong nơi chăng mình mê là toàn bia tê bro anh đi ọt chê bà lây tê rồi thà nhi hay tầm mạch bà nóng có ọt đai rồi miên nhóm bàn tới đó bà tên bia nâng gọt bàn hà hàng hà bà lây mình mê là toàn bia tê hay nhóm nơi chăng bà lây khá nâng nhóm bàn tê nơi trong Facebook bà pra thà miên bà lây rồng chùm đuôn mà phê pram phía hay bà lây chìa bà thiên nâng chùm đuôn tam tớ bây phía hai nâng ọt đông bà lây chẳng ở lúc ở khía riêng tư dương vua hai thà bà lây nâng miền phía ấy khá hai để khám ai dương thua bà mà đó tập ngay rưu ọt rồi này kì kè đạt hà đạt ế đạt ấu ấy chẳng tê miền này thà dương nơi bà phía xa bà lây nâng chẳng ná nơi trong phía để dương miền tập ngay đôi phía thà bà rễ khoa tăng bà chìa phía xa bà lây từ trăm trời bà dương an chẳng hay bà thân dương an dương phía xa khá dương an thà bò rễ khô ốc bột phốt, bòi phốt, khả năng bàn trời đã dừng dựa sâu tới đạt. Dừng dựa sâu tới đạt, phốt tăng khâu hơi, thì sao bà lấy mình ai trời tê, bà rẽ phốt tăng mấy, bà rẽ phốt tăng bàn trời. Bà dừng chân xe chia tầm rái dừng là xe thả bòi phốt, tăng ca bòi phốt, tăng ốc bột phốt, bòi phốt, nâng tư tầm trời. Bà bàn trời chia phía xa tầm rái, bà ní khó nà dựng bọt bọt nhóm mà dừng chà nạt ọt nế, nông niêm dừng tầm lành. ปกติศาสนาโดยที่นี่ค่ะบางจังสมอโลกไพโตว่าสามีนเลือกลูกนะไอสมอโลกสุขชมตอเตี้ยบางจังสมเอาทางโอนประตอสมนูเรียบบางออกคนบ่าลูกชายแก้งสำหรับสมนูจังกล่าวในขนมสัปดาห์นี้คุณจังจะเรียบสู่โลกท่าโลกใจจะบ้านเลือกแรงท่าในขนมปฏิกรรมปุจิยังคือมีนเปรอะตัวคล้วนคือ เปรอะนักจีสตรีคือเปรอะเก่าเนี่ยกุมโนนึงจังในตามประสาทเนี่ยขนมปฏิกรรมปุจิยังเคยทำเป็นกาฉละรูปเปรอะจีจ้าในตามมาจึงแจงประสาทหนึ่งไอ้บัดตามมายังมือไอกระซาปัจจุบันแต่งบอร์เตชิเนตเซต่างขมายจีเนตเซใดนั่นคือทานุคือจีเปรอะพุทธสามนะโกดัมในอินเดียไอ้สำหรับลูกวิ่งกาตเซแบบนั่งกาปูเปียแบบนั่งทัดตาวิจิรุงตรมตรึกได้บ้าง บาดอ๋อปกติไหมอ๋อปกติไหมปีนั่งจิตปีละอ้อมวยจะโอนบานตัวมาขย่มอาชมกระจังเยียวยาอีกหนึ่งจังนะหนึ่งจังปลาคาเปรียบโพดยังปลาพองนึกชมสกอตังอ้อบาดผมก็คาชีประโพดตามนาโกดำปีมวยคือพองมันเสียสมปวดเต้อ้อลูกกระองสมโป้บาดอ๋อลูกอาชีสมปวดเต้หายจีปีประโพดตามนาโกดำนั่งการนาพองลูกไปในปีมเต้ลูกใบเพียงนั่งตัดชื่อขังการจัง คือตัวผู้ว่าการนั่งอ่อนตัวลงกระไรฟังตัวชื่อของการบาดโดยเฉพาะโจเลยวันก็คือเพลิดเพลินการไอจำนายประกาศนี้กรมโนโปรดฟังนั่งประอังเสียสมปวดหายเสียหายบาดเฮาเยอะอพยพระบอบอังนั่งออกไปตัวชื่อของการที่คือบาดตัวชื่อของไรบาดจังการนาบางยืนคืนเปลี่ยนในตามประสาเรียนเสียชีวิตสมปวดบาดเสียหายกรมมันไม่หายกรมที่ที่หายจอลบัด จอลเปียโนตายจอลเลือกกาชูนั่งคือประโพดระบาดขมายตองลูกใบตัวซื้อขังเลยไอ้ประสาแต่ใบตัวซื้อขังเลยน้องมีนเชิญรอกันอ้อที่บ้านดูในตัวเลี้ยบตีก็ใบตัวเล็กได้ไอ้จำนายประสาเรียนเลี้ยตูเตียงประเทศขมายแต่บุญดูจีนเลี้ยก็มีนใบตัวเล็กได้ในประเทศเตรียมก็ใบตัวเล็กคนไทยในข้างในจะทำเชียร์เราเนื้อมันดังทำเองในสอบใบตัวเล็กประมาณที่สอบไง ปากชมกรอนตะดังหาดูเจียเปรอะในบาปูนก็ไปมาเล็กได้จังมีในทาบอเปรอะอองงาได้ลูกเสียสมปวดหายไปกับเพียงหมอตื้อถังเล็กนั่งปากเกาเนี้ยกุมโนโปนซาตบอกแม่ได้ตอนจิตใจหายจำนายเปรอะใบกองเตี้ยมาอองนุชโมธากกสวาระตอมทูสอบไงกีจะเตะทักกกะตอมทูเปรมันชันเต้กกะตอมทูนั่งเปรอะชันเต้งบิดจูนออกเนี้ย ตัวกอกปลายตะกั่วกะนั่งปลายตะแข้งเมียนในแต่ยอดซาไอมูจะดักนองตรงเท้าเบียซามาเลยอาตะกั่วหรือกอกกั่ว
บ่าให้ตำนายตะเพียนั่งปลายทาการฟื้นเตียนจังมีในทาหยิบตุ้ยนั่งเคลียได้บ่าตะเพียดีทางมกนู่บ่ามันอายโยเปียกกกะนั่งแต่ปลาตะเพียบางเต้กลัวปลายตะเพียนั่งปลายมาตะการฟื้นเตียนมีในตะการโยตัวสมบัติหลายจังดีน้องเคลียงใจใจเตียนดอกแต่เนี้ยได้ออกเมียน ไอ้จังกบกะปลายเมาทากบนั่งบางกะบัดทุกตุกจะยืนคืนทาหรือไม่จะเรื่องจำไรปัญตาบักชมดังเปรียมอองนั่งมันมาชมวงจังเต้ปองลูกชมวงเกาะสวะฟังทูเกาะสวะนั่งยืนเบียนเลยต่อชมวงดาวสัตว์ไงที่หาเปรียคำใต้ขมายืนเอาจะนาเธอจีมันไตรทองคางชบางเคลียจอบปีบาเมาอย่าบาเมาบาโยนเมากินหาเปรียคำใต้เนี่ยมีในตมีตอบรง จังบากำไดนั่งเมาปีไอเมาปีเกาะสวาระปลายตาสวามันนู้ไอตาละสวามันจีนี้เกี่ยงไฮมีกำไดโดยสั่งไงจะไฮจึงมีไดเด็กนมจึงมีไดเนาะเด็กน้องได้ยวนตับไงบาได้ยวนเยอะไปขมายตาลูกบาไอจังยืนเคืองตาเปรียนั่งบายมุกไก่นะปองบายมุกตื่นลือ จังในขนมสมัยกาลนั่งกินยิมปีราชการบอกเปรียงตะบงในปุตตะศาสนาพระองค์ลูกไม้ตื่นเลือดเนาะตื่นเลือดเมียเนาะจังบางเมียก็ตาคล้างที่อ้อมเมียนเคยเคยโจเลยที่เธอมวยได้ยังตื่นเอาลางตื่นเลือดเมียแต่ยังตื่นอ้อมเมียนพลอยเลยกาจึงตะบงนั่งให้กี่หายยิงตะนางเอาโกสวาระตับไงเปรียโกสวาระนั่งบ่ยยิงกันออกตีไตรคืนเชิญนะต่อไอ้บ่จังใช่ไหม มีนาตาปะตังตาซิมตาตุเตยวนเวียดนามีลายตีสลายตะตามตีเกตเตอร์เงี้ยเป็นฟ้านั่งตอนใต้มันนอนคืนนี้ถ้าก็สวัสดีเต้นนอนคืนนี้หายฟ้ายังตื้อฟ้ามันหายฟ้าได้หายตาปีนเอาลาตาหายตาหนามยังตื้อบานน้องกาพอจิตเปรียก็สวาระสัตย์บ่าให้บานเปรียมองตีแต่เกิดสปานั่งประองลูกใบตื้อตื้อขังจึง ปากนาคิดเพื่ออะไรเปียกปอนังแปลกสปะโดยเจียกาจองเปลี่ยนเมตรไตรทีพิรามนั่งบาติจามตายคือมกบายตื้อขังจึงดังใบสมกอลธาศาสนาบอกแปลกสปะนั่งรองเมียนเวทีโลกเสียเปียโดยเจียมนุนในขนมรูปบะยืนเมาตักตานั่งเกาโต้โลกตายเสียตะขาวคลายได้แปลกสปะนั่งเมียนสปองปอตรงได้ เขาเคยได้ลงมาค้างกันใบประกวดศาสนาได้มาค้างเทียบกันใบปรุงมันศาสนาเนี่ยคลาดยัวจะล้อมหายปองนั้นหาเปลี่ยนเรียบมาที่ตอบไงเบียนจะล้อมเชื่อนะอัดกอดหาเปลี่ยนนั้นเชื่อเปลี่ยนเตอร์สปาตีบ้านนั้นใบมาค้างโลกันเปลือกเคราะห์ใบมาค้างโลกันเปลือกอ๋อจะมาเบียนเวทีเบียนมวยหาเกาซาวเบียนมวยหาเกาซาวโดยยืงเนี่ยแต่ละหาเชื่อ อากาศร้ายบ่เจ้าหนังมากาศร้ายมีในจักรหนังหยุดตัวยิ่งปีตัวยิ่งปีอากาศร้ายกาศร้ายจังอ่ะบ่าไอ้จังที่ตอนมือหานั่งอยู่ดังอ่ะเปล่าเพียซาปลายปรุงไม้ตาสนาหรือเพียซาปลายปวดตาสนาอยู่ดังตัวน้องเวทเปล่าเกิดสปานั่งเบียนอากาศร้องอ๋อบ้องบ่าจำไรเปล่าเฟรอามีไตรนั่งบ่องบ่าจะตื้อขังตะบงบ่าให้บ่ยืนจังดัง จังดังกาก็ตาปองลูกไรนี่เปลี่ยนเลยนะก็ยืนตื้อดอกตกแปลงสายก็ยืนตื้อหางตะบงมาพนมนั่งตื้อมาปีนั้นยืนกับบางคืนมาพนมนั่งจะดูแปลงมวยใบมกตื้อหางตะบงปีนั้นบางยืนพยักล้วนเอาเปลี่ยนแปลงทองมาในขนมลูกนั้นใบตะเพียตื้อหางตะบงรูช่วยจังเมียนในตาตอนกี่กับน็อตใช่ไหมเมียนตาตามนี่ตามลูกเต้เมียนในทาวจะปองลูกเมียนตุ่มรวงใบบอมจัง นั่งยืนบานยืนตอนทานบานมันแมนเชนตอนทานได้บานจังเนี่ยแต่ตอนทานถ้าแปลใบมุมอะไรชาเชียตามมาคู่ตอนนั้นคอยบานนั่งยังกรอนเงียนจุ่มเรียบอ่างโดยเยอะในภาษาใบย้อนเงียนตะลักเงียนตะการเงียนตะจืดเงียนตะโบงต้องอ้อในน้องนั่งบานสมอกรบานบานแล้วแล้วใช้แก้งสมมุติสมนุติดมันมันไม่เพียงบานจับบารมลือโลกเมียนภาษาทา เปรียกเก้าเนี่ยกุมโนโปติสัตให้บางยังหนึ่งยี่ท่าเปรียกปุ๊บเปรียกปุ๊บให้มาในทางลบบานตระจิตเปรียกเถอะให้บางหนึ่งยี่ปีเปียท่าโปติสัตมาในทางในขนงจิตวิมุ่ยได้เหมือนตอนบานตระยังไม่บานจีเปรียกท่าเปรียกเก้าเนี่ยกุมโนโปติสัตถึงบานอะไรจำออกกฎหมายอย่างเงี้ยจุ่มเรียบบานยุ่งปีปีสารออกมาเนาะ
ខ្មែរប៉ុស្តិ៍ទីមេត្រីនេតិស្វែងយល់ពីភាសាម៉ាឡេខ្មែរឃើញថាដល់ពេលបញ្ចប់ហើយយើងខ្ញុំក៏សូមថ្លែងអំណរគុណទៅដល់ប្រិយមិត្តដែលបានតាមដានស្ដាប់នេតិរបស់យើងតាំងពីដើមរហូតដល់ទីចុងបញ្ចប់នេះហើយក៏សូមជម្រាបផងដែរថាប្រសិនបើប្រិយមិត្តណាមួយមានចម្ងល់តាក់ទងទៅនឹងការបកស្រាយរបស់លោកចៅកាំងលោកអ្នកអាចខលតាមលេខទូរស័ព្ទ 96.5 ប៉ុស្តិ៍ជាទីគោរពរាប់អានកម្មវិធីខ្សែរយៈពេល1ម៉ោងបានមកដល់ទីបញ្ចប់ហើយនាងខ្ញុំជាមីមីនិងសហការីនៃវិទ្យុខ្មែរប៉ុស្តិ៍សូមប្រសិទ្ធពរជ័យសិរីមង្គលជូនដល់ប្រិយមិត្តអ្នកស្ដាប់ឲ្យជួបតែសំណាងល្អសុខភាពបវរប្រសើរនិងជោគជ័យនៅរាល់គ្រប់ភារកិច្ចការងារសូមអរគុណ